ভালোবাসার মানুষর মাঝে যখন ঝগড়া অয়, তখন খুব একটা মজার বিষয়। মানে হাজব্যান্ড ওয়াইফ হোক, চায় best friend boyfriend, চায় গার্লফ্রেন্ড বয়ফ্রেন্ড, মানে যে কোনো ভালোবাসার দুইজন মানুষর মাঝে যখন ঝগড়া অয়, তখন খুব একটা মজার বিষয়। ঝগড়া অওয়ার সময় গাইজ কিচ্ছু বুঝা যায় না, মনে হয় মাথা গরম অই গেল, মাথা গরম অওয়ার বাদে তো আর মাথা জাগাত থাকে না, তখন যা কিছু মন চায় মাতিলায়, এন ঝগড়াটা খুব জটিল অইয়া লাগলো। কিন্তু গুছাটা তো সবসময় থাকে না, যখন রাত্রে কি ঝগড়া করলায়, আস্তা রাইত গিয়া যাইবো গি, সকাল যাইবো গি, বিকাল টাইমে ধীরে ধীরে যখন গুছাটা লামি গেল, তখন মন চায় এখানে না মাততে তো পারা যায় না, তখন মন চায় মাতিবার লগে। কিন্তু মনর ভিতরে যে একটা অ্যাটিটিউড থাকে, অ্যাটিটিউডর কারণে দুইজনে মাতইন না, দুইজনে চাইন আবার কিলা মাততা, কিন্তু এইন কইবা হেইন মাতিবা আগে, হেইন কইবা এইন মাতিবা আগে, অতা করি করি যায় গিয়া কিন্তু মাতা অয় না। এই সময়টা খুব কঠিন কাটে আর কি। মানে একজনে অপরকে খুব আসিবা মাতিবার লগে, কিন্তু মাতিতা না। আবার সামনাসামনি আইলে বুঝা যাইবো না খুব গুছাত, আসলে গুছাটা লামি গেছে, মাতিবার চেষ্টা করলে মাততা পারতা না, পারতা না। বেশিরভাগ অয় হাজব্যান্ড ওয়াইফ এবং গার্লফ্রেন্ড বয়ফ্রেন্ডর লগে খুব বেশিরভাগ অয়। একজনে আরকজনর লাগি মাতিবার চাইবা, কিন্তু মাতিতা না। যখন দেখবা দুইজনে সেম মাতিতরা না, আবার কেউরর অ্যাটিটিউড কম থাকলে এ মাতিলাইবো, আর দুইজনের অ্যাটিটিউড বরাবর অয়, তে দুইজনে কিন্তু মাতিতা না, অপেক্ষা করবা কে আগে কর। তখন দেখবা তারা দুইজনে বাহানা তুকাইবা, মানে একে অন্যর মাতিবার লাগি বাহানা তুকাইবা, একে অন্যর ভুল ধরার চেষ্টা করবা, মানে কোনো একটা ক্ষেত্রে আবার যাতে কথাবার্তা শুরু অই যায়। তো যে কোনো ক্ষেত্রে যখন আবার শুরু অই গেল মাত কথা, গুছাটা লামি গেল, তখন যেটাই ভালোবাসাটা ক্লোজ অয় আর কি, এটা সবচেয়ে বেস্ট মোমেন্ট। মানে ভালোবাসার মানুষর মধ্যে এই সময়টা সবচেয়ে বেস্ট, খুব বেশি ক্লোজ অয়, কোনো ঝগড়া নাই, খুব মিষ্টি, মানে একে অন্যরে আন্ডারস্ট্যান্ডিং খুব মিষ্টি থাকে। এই কয়েকটা মিনিট হোক চায় ঘন্টা, কয়েকটা দিন আর কি, খুব বেশি সুখে যায়। তারপরে আবার ঝগড়া লাগতে পারে, সেম আবার মিটার পরে সেম। তখন আর কি ভালোবাসার মাঝে সবচেয়ে বেস্ট মোমেন্ট অইলো গিয়া ঝগড়া মিটার পরে, এই মোমেন্টটা সবচেয়ে বেশি ভালা লাগে। আর গাইজ, আমি আরেকটা গুরুত্বপূর্ণ কথা কইতাম চাইয়ার, আমারে যারা বেঙ্গালুরুর মাটিত পয়লা দেখছইন অথবা যারা দেখরা আমি বেঙ্গালুরুর মাটিত ভিডিও বানাইয়ার খুব বেশি, মানে এরা ভাবতা যে আমি খুব বেশি অ্যাটিটিউড করিলাইয়ার ভিডিও বানাইয়ার আমি মানে হিরো অই গেছি। আসলে গাইজ, আমি একটা কথা কই আপনারার উদ্দেশ্যে, হয়তো আমারে আপনারা চিনইন না, আমি 2021 সাল থাকি ভিডিও বানাই মানে আইয়ার। এই নায় যে আমি বেঙ্গালুরু আইছি করি ভিডিও বানাইয়ার, ইলা কোনো বিষয় না। আমি ভিডিও বহুত আগ থাকি বানাই, আমি যে কোনো জাগাত গিয়া যে কোনো কাজ করি, আমি লগে চাই যে আমি এই সোশ্যাল মিডিয়াত কিলা অ্যাক্টিভ থাকতাম। ইটা আমার একটা নেশা অই গেছে। আর ইখান মনো আনিও না যে আমি মনো করো মানে অ্যাটিটিউড দেখাইলিয়ার, আমি হিরোগিরি করিলিয়ার, ইলা আসলে কিচ্ছু না। আমি জাস্ট ভিডিও বানাই ভাই, আমার ভিডিও একটা আমার একটা কন্টেন্ট, আমার একটা আদার্স জব একটা, আমার আরেকটা আর্নিং সোর্স একটা। তো আমারে গলত মাইন্ডে কেউ নিও না, আর ইখান ভাবিও না যে আমি হিরোগিরি দেখাইয়ার আর অ্যাটিটিউড দেখাইয়ার আর মানে ভিডিও বানাইয়ার করিয়া, ইলা কিচ্ছু ভাবিও না। আমি আসলে কন্টেন্ট বানাই, যারা কন্টেন্ট ক্রিয়েটর আছইন অনেকেও বানাইন, আমি ওরকম কন্টেন্ট বানাই, আমার ভিতরে আর কিচ্ছু না। ইটা জাস্ট আমার সোশ্যাল মিডিয়া লাইফটা একটু আলাদা, আর আমি সেপারেট থাকি একটু আলাদা। তো আমার লাগি ফিজিক্যালি মিলো ঝগড়ো কোনো অসুবিধা নাই, বাট সোশ্যাল মিডিয়ার লাইফ নিয়া আমার পার্সোনাল লাইফো কোনো সময় অ্যাড করবায় না, ইখানর লাগি আমি আপনারারে রিকোয়েস্ট করি। এরপরে দেখবা দুইজনর ঝগড়া মিটার বাদে খুব যে শান্তি অইবো, বা লং ড্রাইভো যাইবা, মনো করো ঘুরাত যাইবা কুনোখানো, কুনোখানো মানে কোনো রিসর্টো যাইবা, কোনো হোটেল বুক করবা, রেস্টুরেন্টো যাইবা, কিছু খাওয়া যাইবা, এই সময় খুব বেশি ক্লোজ অইবো আর কি। শপিং করাইবা, কোনো মানে দুইজনর খুব মিলবো এই সময় ইখানো। আবার 2-4 দিন বাদে ঝগড়া লাগবো, ঝগড়া লাগার বাদে সেম কন্ডিশন। ইটা অইলো গি একটা ভালোবাসার নীতি, ইটার নামও ভালোবাসা। ভালোবাসা দুই চার ঝগড়া অয় না, তে ভালোবাসা মধুর অয় না। ইটা একদম বাস্তব কথা। ঝগড়া তো থাকবো অবশ্য, কারণ একজন ভালোবাসার মানুষর লাগি আরেকজনে, যখন দুইজনর ভালোবাসা একদম প্রকৃত অই যিবো, তখন ঝগড়া লাগার বাদে কিন্তু যা ইচ্ছা মাতিবায়। আর তুমার ভালোবাসাত যদি সন্দেহ থাকে, তে তুমি ঝগড়া লাগার বাদে ইচ্ছা খুশি মাততে পারতায় না, কইবায় না, "স্যার, আমি অখন গালি দিলাই, তে মনে অয় আমার লাগি গিয়া মাথা বাদ দিলিবো, ব্রেকআপ অই যিবো।" এই সময় তুমার ডাউট থাকবো। আর যদি প্রকৃত ভালোবাসা অয়, তে তারে যা খুশি মাততায় পারো, ই সময় ইখান যা খুশি মাতবায়। পরে আবার যখন মাথা ঠান্ডা অইবো, তখন আবার সরি টরি যা কওয়া লাগে, যা কিছু কওয়া লাগে কইয়া আবার ঠান্ডা করবায়। তো এটা অইলো কি, আসলে প্রকৃত ভালোবাসাত গুছা উঠার বাদে আর কন্ট্রোল অয় না। আর ডুপ্লিকেট ভালোবাসাত গুছা উঠার বাদেও হে চাইবো কন্ট্রোল করিয়া তার লাগি মাতি, না অইলে হয়তো ব্রেকআপ করিলিতো পারে। কারণ অউ যে তার ডুপ্লিকেট ভালোবাসা। আর অরিজিনাল ভালোবাসাত কিন্তু ইটা থাকে না, আপনারা দেখবায়। আর ভিডিওটা অখন সমাপ্ত করি দিয়া, বেশি লং করলাম না। আপনারা ভালো থাকো, আর ভিডিওটা শেয়ার করিও, এন্ড একটা কমেন্ট করিও, আর লাইক তো কম্পালসারি হিসাবে করবায়। খুদা হাফিজ।